హాయ్ ఫ్రెండ్స్, మీరు చూస్తున్నారు రావురి అండ్ టిప్స్ ఛానల్. ఫ్రెండ్స్, నేను ఈ వీడియోలో మీకు దేని గురించి చెప్తున్నానంటే, మన మెసేజ్లకి మనకు నచ్చిన రింగ్ టోన్స్ ఏ విధంగా సెట్ చేసుకోవాలి అనేది నేను చూపించబోతున్నాను. దానికోసం మీ మొబైల్లో ఉన్న సెట్టింగ్స్ ఓపెన్ చేయండి. సెట్టింగ్స్లో సౌండ్ అండ్ నోటిఫికేషన్స్ ఓపెన్ చేయండి. సౌండ్ అండ్ నోటిఫికేషన్లో రింగ్ టోన్ అండ్ సౌండ్స్లో ఓపెన్ చేయండి. మెసేజ్ నోటిఫికేషన్స్ ఓపెన్ చేయండి. ఇక్కడ మనం చూసినట్లయితే వాడిచ్చిన రింగ్ టోన్స్ మాత్రం మనం పెట్టుకోగలం, అంతకు మించి వేరేదైతే పెట్టుకోలేం. ఇప్పుడు మనకు నచ్చిన రింగ్ టోను ఏ విధంగా సెట్ చేసుకోవాలో నేను మీకు చూపిస్తున్నాను ఫ్రెండ్స్. అది ఏ విధంగా చేయాలో ఈ వీడియో పూర్తిగా చూడండి, మీకు అర్థమవుతుంది. చూడండి ఫ్రెండ్స్, ఇక్కడ జాగ్రత్తగా అబ్జర్వ్ చేయండి. ఇక్కడ వాడిచ్చిన ఇన్బిల్డ్ ఇచ్చిన రింగ్ టోన్స్ మాత్రం మనం సెట్ చేసుకోగలం, వేరేది సెట్ చేయలేం. ఇప్పుడు నేను చెప్పే ప్రాసెస్ని ఫాలో అయితే అది చాలా ఈజీ. దానికోసం మన మొబైల్లో ఉన్న ఫైల్ మేనేజర్ని ఓపెన్ చేయండి, మై ఫైల్స్ ఓపెన్ చేయండి. ముందుగా మీరు ఏ సాంగ్ సెట్ చేయాలనుకుంటున్నారో సాంగ్ ఎంచుకోండి. నేను ఒక సాంగ్ ఎంచుకున్నాను, గట్టిగుడు. ఇది సాంగ్ స్టార్టింగ్ అసలే పిల్ల అని ఒకసారి మీకు వినిపిస్తాను దీన్ని. ఫ్రెండ్స్ చూసారుగా, నేను ఆ మెసేజ్ రింగ్ అది పెడదాం అనుకుంటున్నాను. ఫ్రెండ్, నేను ఎగ్జాంపుల్కి ఇది పెడదాం అనుకుంటున్నాను, మీకు నచ్చింది మీరు ఏదైనా పెట్టుకోవచ్చు. ఇప్పుడు ఈ సాంగ్ని మూవ్ చేయండి. మూవ్ టు డివైస్ స్టోరేజ్లో, ప్రతి ఒక్క డివైస్ స్టోరేజ్లో మీడియా అని ఒక ఫైల్ ఉంటుంది. ఆ మీడియాని ఓపెన్ చేస్తే అందులో ఆడియో అని ఉంటుంది, ఆడియోలో రింగ్ టోన్స్ ఉంటుంది. ఫ్రెండ్స్, ఇక్కడ నోటిఫికేషన్స్ అని ఒక ఫైల్ క్రియేట్ చేద్దాం. మనం నోటిఫికేషన్స్ అని ఒక ఫైల్ క్రియేట్ చేశాను. ఆ ఫైల్ లోపల దీన్ని మూవ్ చేద్దాం. ఫ్రెండ్, అది మూవ్ అయింది. మీరు చూసినట్లయితే ఇప్పుడు మీడియాలో, ఆడియోలో నోటిఫికేషన్స్ అండ్ రింగ్ టోన్స్ ఉన్నాయి. ఇప్పుడు మనం సెట్టింగ్స్ ఓపెన్ చేసి చూద్దాం. సెట్టింగ్స్లో సేమ్ ప్రాసెస్ ఇందాక వెళ్ళినట్టు ఈ విధంగా వెళ్దాం. సౌండ్ అండ్ నోటిఫికేషన్స్, రింగ్ టోన్ అండ్ సౌండ్స్, మెసేజ్ నోటిఫికేషన్స్ ఓపెన్ చేస్తే ఇక్కడ చూద్దాం ఫ్రెండ్స్, ఇప్పుడు అది ఉందో లేదో. ఫ్రెండ్స్, ఇప్పుడు చూసినట్లయితే మనం యాడ్ చేసింది ఇక్కడ కనిపిస్తుంది. ఇది ఇందాక లేదు, ఇప్పుడు వచ్చింది ఫ్రెండ్స్. ఫ్రెండ్స్ చూసారుగా, ఈ విధంగా మనకు నచ్చిన రింగ్ టోను మన మెసేజ్లు పెట్టుకోవచ్చు. ఫ్రెండ్స్, ఈ వీడియో మీకు నచ్చింది అనుకుంటున్నాను. నచ్చినట్లయితే లైక్ చేయండి, తెలియని ఫ్రెండ్స్ కోసం షేర్ చేయండి. నా ఛానల్ సబ్స్క్రైబ్ చేయడం మాత్రం మర్చిపోకండి. మీకు ఏమైనా డౌట్స్ ఉంటే కామెంట్ సెక్షన్లో అడగండి, నేను ఖచ్చితంగా రిప్లై ఇస్తాను. ఫ్రెండ్స్, ఈ వీడియో ఇంతటితో అయిపోయింది. థ్యాంక్స్ ఫ్రెండ్స్, మీట్ యూ నెక్స్ట్ వీడియో. బాయ్.